안녕하세요 여러분. Expression of the day 몇 편이죠? 거의 100 되가는데 98인가요? Welcome to the 98th edition, the 98th installment of Expression of the Day. 최근에 제 동영상 조금 훑어보면서 깨달음 있었습니다. I had this sudden realization. 영어로 얘기할 때 깨달음, 그냥 realization, I had a realization 이라고 하셔도 되고 아니면은 조금 더 고급스러운 어휘 쓰고 싶으면은 epiphany, I had an epiphany. 갑자기 뭔가 깨달았을 때 I had the epiphany, I had an epiphany 이렇게 쓰셔도 되고 아니면은 저 같은 상황 그렇게 고급스러운 단어 안 써도 될 것 같고 그냥 I suddenly realized 또는 it occurred to me, it dawned on me 갑자기 뭔가 깨달았을 때 해이 뜨는 것처럼 밝아지니까 뭔가 이렇게 원래 어두웠던 사실 밝아지니까 it dawned on me 또는 it occurred to me 저는 그냥 it dawned on me 할게요. It suddenly dawned on me that I never asked people to subscribe to the channel. 다른 유튜버 보면은 매번 이렇게 like 해달라, 구독해달라 이렇게 매번 하는데 저는 그동안 안 했습니다. So 저도 이제 배우려고 합니다. 그거 습관으로 만들려고 합니다. 일상화 하고 싶어요. 생활화 합시다. 그러면은 make a habit out of it. I should make a habit out of asking for subscribers. So 노력하겠습니다. So 여러분 이렇게 구독 안 하셨으면은 구독 좀 눌러주시고 그거는 유튜버한테 많은 도움이 됩니다. 유튜브 안 하면은 아마 모르셨겠지만 오늘의 표현 촬영하고 있고 티 나다 하고 티 내다 영어로 무엇인지 살펴보려고 합니다. 사실 한국에서 지내면서 한국어로 거의 100% 그 하루 종일 한국어만 쓰면서 생활하고 있습니다. So I almost exclusively use Korean. 근데 항상 머릿속에서 독특한 한국스러운 표현 아니면 한국 사람들이 많이 쓰는 거 영어로 어떻게 옮기면 될까 이렇게 스스로 고민 많이 합니다. So 옛날에 답답하다 영어로 그런 거는 살펴봤고 이런 식으로 뭐 아쉽다 영어로 이렇게 옛날에 강의 만들었잖아요. 오늘 티 나다 하고 티 내다. So 저도 많이 고민해봤어요. 영어 자연스러운 영어로 어떻게 옮기면 되는지 생각해봤는데 오늘 제가 결론 내렸던 제가 결국에 뽑았던 표현 보여드리려고 합니다. So 일단 누구나 다 알고 계실 보여주다 영어로 show입니다. 그쵸? So 그리고 잘난 체하다 자랑하다 그러면은 show off입니다. 영어 원래 그랬듯이 전치사 하나만 바꿔도 의미 많이 달라져요. So 예를 들어서 이거 엄청 비싼 먹이라고 쳐요. 근데 자랑하고 있어요. 그러면은 I'm showing it off, right? He was showing off his English abilities. So 영어 실력 이렇게 과시하고 있었어요. 그거는 show off인데 그냥 show이라고 하면은 그냥 남에게 보여주는 거고 I showed them this marker, right? Show me your marker, right? 그런 거는 show예요. 근데 우리 티 나다 하고 티 내다 한국 사람들이 일상 대화에서 쓰는 용법 살펴보면은 대부분 영어로 이렇게 번역하시면 돼요. 예를 들어서 그 친구 진짜 화난 것 같아. 누가 봐도 분명히 정말 화났어요. 그러면은 She's angry and it shows. Okay? So 진짜 화났어요. 그리고 보나마 알 수 있는 거 화나고 있다는 거 화내고 있다는 거 그러면은 She's really angry and it shows. 네 이렇게도 쓰시면 돼요. 부자예요. 근데 옷 입는 것부터 달라요. 부자이니까. 그러면은 He's really rich and it shows. Okay? So 어떤 사실 얘기하고 그리고 그 다음에 and it shows 이런 유형 진짜 많이 씁니다. So he's lazy and it shows. Okay? 그 사람 정말 게을러요. 그리고 누가 봐도 알 수 있습니다. So it's obvious. OK?
이렇게 obvious이랑 비슷하죠. obvious은 명백한 사실에 대해서 얘기할 때 it's obvious. So 그거랑 비슷합니다. Rich 같은 경우에 주의하셔야 되는 것은 많은 사람들은 한국어식으로, 한국식으로 그냥 부자다 이렇게 얘기하려고 영어로 이렇게 옮길 때 he's a rich. 그거는 문법에 틀린 말입니다. 문법에 안 맞습니다. He's rich 또는 he's a rich man. She's a rich woman. He's a rich라는 말 영어에 없습니다. 그냥 형용사니까 그래요. 오케이. 근데 만약에 티 나다 그러면은 뭐뭐 그렇다 and it shows 라는 유형 쓰시면 되는데 만약 티 내지 마 그러면 영어로 우리 똑같은 말 씁니다. Don't let it show. So 바깥쪽으로 보이지 마, 티 내지 마. 걔 화났다는 거 알겠는데 그리고 충분히 뭐 근거 있어서 이유는 알겠는데 I understand you're upset. I know why you're upset. I agree with you. But don't let it show. 걔 화났다는 거 바깥쪽으로 티 내지 마 절대. Okay? I know you're angry, but don't let it show. Okay? So 그런 식으로 쓰시면 돼요. So 예문 좀 살펴볼까요? I know you're afraid. I'm afraid too. 나도 무서워. Okay? 무서워한다는 거 알겠는데 근데 티 내지 마. I know you're afraid. I'm afraid too. But let's not let it show. Don't let it show. I know you're sad. I know you were crying earlier. But don't let it show. Okay? 슬프다는 거 알겠는데 티 내지 마. Okay? So 그렇게 얘기하시면 돼요. I know you're shocked. But try not to let it show. Okay? 충격 먹었다는 거 알겠는데 티 내면 안 돼요. 티 내지 않도록 노력해. 그러면은 I know you were shocked by what he said. 그 사람 했던 말에 충격 먹었다는 거 알겠는데 티 내지 않도록 그러면은 노력해 보세요. So I know you were shocked by what he said, but try not to let it show. That'll only make things worse. 만약 티 내면은 상황 악화될 뿐이야. That will only make things worse. 그렇게 얘기하시면 돼요. So, 티 나다, he 또는 she is 뭐뭐, and it shows. She's angry, and it shows. She's shocked, and it shows. 그리고 티 내지 마. I know you were shocked. I know you're shocked. But don't let it show. 그런 식으로 쓰시면 돼요. So, 기타 예문 조금 더 볼까요? I'm so intimidated by him. So, intimidated 또는 he's intimidating, she's intimidating. 한영사전, 영한사전에서 자주 보면은 많은 점이 나오는데 딱 맞지 않은 것 같아요. 협박하는 이렇게 나와요. 아니면은 겁주는 그런 용법으로 거의 안 씁니다. 그런 용법 있긴 있는데 평상시에 she's intimidating 이라고 하면은 저를 협박한다는 의미 아닙니다. she's intimidating 이라는 것은 제 role model, 제 영웅일 수도 있어요. she's my hero, she's like a hero to me, she's a role model. I'm so intimidated to meet her. 어떤 사람 지위, status, station in life 아주 높아서 이렇게 만나게 되면은 긴장되는 거잖아요. so 어떤 사람 너무 높아서 너무 제가 딱 존경하는 사람이에요. 근데 드디어 말하게 됐어요. 근데 너무 긴장돼요. 그러면은 I'm so intimidated by her. I'm so intimidated by the boss. 이라고 할 수 있습니다. So 얘기할 때 A가 I'm so intimidated by the boss. B, I know, but don't let it show. 예, 사장님 무서운 사람이기는 하죠. 아니면 너무 높아서 좀 긴장되죠, 부를 때. 근데 티 내면 안 돼요. Great? Don't let it show. 또는 옛날에 시치미 때다 영어로 제가 어렸을 때 한번 촬영했었습니다. 한 6년 전에. 근데 거기서 우리 뭐 배웠죠? 모르는 척하다 영어로 play dumb. Right? play 연기한다는 의미도 가지고 있습니다. So 여기서 쿨한 척, 오늘 보너스 표현으로는 쿨한 척 해. 그러면은 play it cool. So play 여기서 뭐뭐인 척. So play it cool.
그리고 시침이 떼다, 모르는 척하다 그러면은 stop playing dumb, 시침이 떼지 마라. 아니면은 예, play hard to get, 튕기다. 사실 저는 그 사람을 좋아하는데 튕기고 있어요. 그러면은 I'm playing hard to get. 그런 표현 쓰셔도 됩니다. Alright, 지금 마무리하겠습니다. 요새 그 오디오 방송 다시 하고 있으니까 네이버 아니면 구글에다가 English in Korean podcast 치시면은 제 오디오, 라디오 방송처럼 진행하는 거 들을 수 있습니다. 여기랑 별도로 진행하고 있으니까 내용도 다르고 우리 이번에 SNS, 소셜미디어에 관련된 필수 영어 표현 25개 배웠습니다. 그래서 그거 한번 들어보시고 제가 밑에 설명칸 안에 링크, 아이폰 링크랑 안드로이드 링크 놓겠습니다. Hope everyone's having a great 추석! 추석 잘 보내고 계시죠? Hope so. Alright, see you again next time. Bye bye.